안녕 와우 4주년 맞으러 행운 가득 가져다주러 온 행토 나연이에요 우리가 차곡차곡 쌓고 있는 예쁜 추억들이 벌써 4년이나 되었다니 왠지 모르게 뭉클하면서 애틋한 기분이에요 우아라는 멋진 팀으로도 그렇고 저 나연이로도 무지 많은 것들을 작게나마 이뤄내온 것 같아요 그 곁엔 늘 우리 와우가 있었기에 한 걸음 더 성장할 수 있었어요 어쩜 우리 와우는 지치지도 않고 아직도 처음이랑 똑같이 열정이 넘치고 예뻐만 하는지 아주 예뻐 죽겠어요 내가 칭찬해 늘 고맙고 고마운 우리 와우 올해는 더 멋진 일들 만들어 나가자고요 늘 행운 가득하고 건강만 하길 그럼 안녕 나연이가 안녕 나 우연이야 오늘은 4년 전 우아가 세상에 나온 바로 그날이야 마냥 짧지만은 않은 시간을 되돌아보면서 4년이라는 시간만큼 성장은 했을까? 헛되게 보내진 않았을까? 이런 걱정들도 조금은 있지만 매 순간 와우가 우아 곁을 함께해줬다는 사실에 너무 감사해 그리고 계속해서 나아갈 힘을 얻어 오늘 이렇게 우리가 함께 추억하고 축하할 수 있어서 너무 행복한 지금인 것 같아 고마워 앞으로도 우리 지금처럼 서로가 서로에게 소중한 존재로 오래 함께하자 내가 많이 애정한다 와우 와우 안녕 소라예요 저희 우아가 오늘 4주년을 맞이했습니다 저희 멤버들과 와우가 있기에 이렇게 행복하게 4주년을 맞이할 수 있었다고 생각해요 와우가 되어줘서 우아를 4년 동안 하루도 빠짐없이 큰 사랑을 보내주고 지켜주고 빛내줘서 고마워요 우리 와우 그리고 멤버들이 있어서 저는 너무 행복하고 뿌듯합니다 우리 5주년도 더 더 행복하게 보내자 평생 사랑할게 사랑해 고마워요 그럼 지금까지 소라였습니다 안녕 와우들에게 보내는 편지 와우 안녕 루씨예요 이렇게 음성 메시지로 온 이유는 오늘이 바로 우아 4주년이 되는 날이기 때문이에요 후우 목소리로 직접 와우들에게 얘기하면 뭔가 좀 더 부끄럽긴 한데 그래도 잘 얘기해볼게요 벌써 4주년이라니 매번 데뷔날이 돌아올 때마다 조금씩 다른 감정을 느끼지만 올해도 역시나 조금은 다른 것 같아요 이번에 오랜만에 블러쉬 활동으로 와우와 함께 즐거운 활동을 무사히 마치고 보내는 데뷔날이라 그런지 조금 더 행복하고 벅찬 느낌이 드는 것 같아요 언제나 우아 옆에서 아낌없이 응원해주고 사랑 듬뿍 주는 와우들을 위해 우리 우아가 더 앞으로 와우들에게 받은 거에 더 배로 돌려줄게요 항상 고맙고 사랑해요 와우들 우아도 와우도 4주년 너무너무 축하해 와우들 안녕 민서예요 오늘은 저희 우아가 데뷔한 지 벌써 4주년입니다 와우 항상 1주년씩 지나갈 때마다 정말 시간이 빠른 것 같다고 느꼈는데 이번에도 역시나 그런 것 같아요 4주년이라는 기간이 정말 짧지도 않고 긴 시간인데 변치 않고 항상 저희 기다려주고 좋아해주고 응원해줘서 너무 큰 힘이 됐거든요 이번 컴백했을 때도 우리 와우들 만나서 얘기도 하고 에너지도 얻고 정말 행복했어요 앞으로도 저는 우리 와우들 더 많이 만나고 싶고 또 얼른 나타날 준비 중이니까 기대해줘요 항상 말하지만 너무 많이 사랑하고 고마워요 알죠? 평생 함께 합시다 멤버들도 고마워 러브유 안녕 안녕 한글자막 by 한효정